Anh chơi bóng ôn sao chứ lần riêng ao mong riêng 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 đây anh nè bóng ôn nè mơ nó riêng riêng tiên tòa miên thamay bàn sao anh chơi đại này ăn sao chứ nên ai chơi đôi bàn thamay mơ bóng bóng xạ miên ấy bóng xạ sao tình mà năng miên tái cả môn cả nhóm cho lên cái plan cho bông cả nóng phây á để lên phây bên tay mình đã cơm trò mùi còn nóng chênh lên móc lên quỳ lại này còn khi móc chơi ác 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 anh linh lọ rồi ta lỡ à con đang linh phi sao bà à chân mắt khi phải đang sao cho hôn nó về tam đàn xưa mớ phải phải chuột nó nó sao vậy phiền đau chắc là sao à là ai ấy con bọc ơn mình cho nam mơ thay nhưng mà dạ đang mơ mục hình sạch cho đình thà đấy nhưng xa đó đừng có mấy nhá và trầm trời hai bọn ấy bọn ơn hai trang bán bay xa bay cháy mình bay từ liếp lên liếp say đi vừa tam nhom chọn cả thôi bài dương nó lê cho mui à chi ôi rè nó hốp ngày bay phê lắm ai ngày vậy tới rồi ngày nó lanh con kia mình nhé à ít đúng không tam ngày bay chỉ làm mấy nhá bán sạt bán ba răng mỏng ba phân phơ rô mình đã thao chui vậy đó thao ta ngày ban bộ mà đại phần sạch chiêm được ngay được cái đó lại sôm ốc con cái đó hang mai xăm xăm nó xăm phát mục thơ sợ thơ cho mong thơ của chó thơ chanh tả mê chương cắt tích ơ ấy là nên đã chính cái gì dây mò lừa sao lắm mặt lừa hay đằng sau lấy tê nè xuống đây nhà con nè xuống đây đây xuống đây bạn ngày nay khi ông bỏ ra đây chúng mình có bọn con ông cho nông chúng ta ôn khấn ôn ai chơi bóng bàn mà cha bắt camera xây mòn tại khi nhóm mình mang camera xây mòn này bà một bài chân thoại gặp anh chưa đây anh và anh bà lấy bộ xây thêm đồ bồn không đại liệt chắc thủng lấy ngôn mấy bác thủng lấy ngôn mấy lừa lỏ mấy nơi khác gì nên tiền no sao sao đáp miền nơi khác gì nên tiền tiền bồn không đại lưu nó thôi anh chiên trắng anh ấy à tôi chơi chiên rồi chiên trắng nữa trong anh miên á cái cá hả cái cá cái cam thế cái sông lan chơi riêng cái chiên là bọt cái ghế cái chiên anh quạt sầm lấy ăn rồi đấy ăn rồi đôi anh đem lấy quạt đâu cái chiên bọt là thế miên prang riệp cá mấy cá từ bưng mai bưng ơi quạt miên ta miên đồ đất tên dốc lan rư song villa cầu riệp cá ngọc ó cái vậy thế lắm mà chiên to to lại nên cái vậy lại lười chạ bọt thôi tiệt ra anh mày tiệt ra anh trôi trắng anh sát khao tiệt tới anh ấy miệng cái cháu bia hả miệng cháu bia ồ cháu nick cháu miệng ban miệng bịch cái con tôm sô cai đấy đấy hả ta anh gì bị đau một thằng ta ao miệng nặng cái cháu giống rồi mà miệng thua ta anh ơi xuống mày cái cháu đừng tiếp anh ồ anh chồng ai chưa có tên bọt con chúng nó chúng ta cả lốc bà xôn xùm lên hô môi mà nâng ai kia tạc lại cái lọc mập tít nâng à bà tâm mình tạc cái lọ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 c tập bắn nâng mình đây chỉ đường tiết ồ mạnh lời nè à nè anh Phương ai thích mà thầy anh sẽ lãnh ít tập bắn bà nháy cái bao răng nháy mà bán bóng nháy thì mấy công tay nhau cầm thấy thầy riêng cho em thầy thầy sổ rê xôn ai ha bà rô tăng bì bà xạ là khôn kê à dây ấy bà rô rõ hay ấy anh lấy cái kêu cái thang kêu nó cái bậc cái nó không sang á hàng sau tức đặt sau này mà vẫn lấy đây rồi anh trả lời là trong nhà này kì ít kì được
บ้านไหนไอ้สมบัติเพียบปัญหาอย่างนั้นเด็ดเบี้ยมานังไงไม่ปราบไอ้เนี่ยให้มันสู้อันเฮ้ยนี่ตั้งไปดาวพุ่มเราจงพุ่มใส่อันเกียร์เชิงนู่งโง่อ่ะเกียร์ทำไมบ้านอันเกียร์เกียร์แต่สบายเชิงนึกว่าบ้านนะขึ้นหน้าบ้านเด้ไอ้อันโจ้อันใจมองปังอันปังอันเรื่องใส่จีทำไมเน่อันสกอลเมียนเนี่ยเบาเนี่ยชิโมเปะมีโอ้อันนั้นยังไงตาเราเบียบเบาหมองอ่ะเบาจูบเบาเบาหมองจูบเบาหมองเออไอ้ตาบ้านไอ้ไทยไอ้สกอลกับพิมไหมกับพิมคนไอ้ทุกไอ้ทุกบ้านนู้นไอ้ทุกบ้านนู้นบ้านเฮ้ยสมราชไอ้โฮไปโฮไปนายเก้นายเก้สมัติกับพิมไฮไลน์เราระไฮไลน์นี่ไอ้จังชีจีจะตีกับบ้านไอ้นู้นเออเอาตะปังเปียมีนึงนึงอ่ะไอ้เบาเพียบไอ้เราทุกไอ้เบาบ้านมันอะไรกันคล้ายเบาบ้านกับพิมไอ้สกอลกับพิมไม่กับพิมเรื่องนะบุปผลบ้องตาซีเออไอ้เคยตาซีเคยเยี่ยมยากเยี่ยมยังแต่ไกลที่นี่นะนึกนึกกับพิมไงบ้านที่ไอ้คนเปียมีไงบ้านทั้งเออรีบไปอันด่านเงี้ยนาเราดอยตามอันโหบไว้เออนั่นไงเปียกมีนั่นไงอย่ามึงเงี้ยเราตั้งหกพิมพ์มาเราโดนผัดพูดอ่ะเปียกมีนั่นตุ่มปูบอกแม่เอ้ยอันเบาอันยอดก็เปลี่ยนอันเปลี่ยนอันบอกปานมันบอกอันปานมุ้ยบ่อยวัวบอกใส่อ่ะโอ้แล้วอันมันบุกบังพื้นแล้วถึงเบอร์อ๋อต่อยอันจ้าเอาไปเนี่ยอย่ากมาเอาจีเลยเกย์เนี่ยกูเองบางไอ้พลิกเตียงยำมึงโอ้อันเดียวเนี่ยไอ้ห่านี่อันมันกันยิ้มตอนต่อกูไปนี่รุนแรงให้ใครทั้งไปน้ำเคลียร์มาฉาอันไหมฮะเตียงให้อันยอไอ้จอกปงตั้งสมาร์นั่งแต่นั่งกูเองมาแตกเอทมาหนังอ๋อไอ้มันมาตามอาเจอมจังฮะเทมันตามอาเจอมอนกูแต่ได้สลันยังเป็นจังไงโอ้เลยสิกระต่ายอ่ะแล้วไอ้จุนน้องอันตะจุกไปน้องว่าอ่ะต้องอันจังยอนอันที่เพลียข้าวสินอันจะมอนนั่นแหละแต่ตัวแสดงลุยไก่ควันเลยไอ้แล้วเลยเห็นเพลียข้าวไอ้นั่นอะไรหลังไปเนี่ยเนี่ยเนี่ยบานเมื่อนะเฮ้ยตะซีงอบานอ่ะเอาตัวดังเลยแต่ไอ้อันไม่ใช่เนี่ยอันเออไอ้จะมือไอ้กระนั้นนะนะเออตัวบังซับไปเถอะเลยมามองตัวต่อเนี่ยกองใส่แจ๊บุ๊กเอ๊ะสับซิวไอ้อุ้ยสับตาไม่สับตาเนี่ยเออกองเกดีเออกองเกสานั่งไงกัมปูเนี่ยเบาเนี่ยเบาเออย่ำนั่งไงเนี่ยปากไก่เบาชื่นเกยเมียนตัวเบากรุบประเภทนั่งไงเมียนตัวเบากรุบประเภทบอกโอนาตะกาชมบาตะเบาบอกปุ่นบอกมาได้บอกไปได้จูนบ้านมากับเลยจ่าเบากรบสับมองได้ปกติจังชื่อจัดไอ้หมอเบากระบาลมีสบายเบากระบาลทีบ้ามีเบากระบาลทีบ้าสบายเบากระบาลทีจังตาเบาไอ้กระเบาเลยไงเกมบ้านเอาจนจะเบาเอาจนเธอไอ้บ้านมากับเลยต้องบ้าพี่ไอ้โกนนั่นคือโรซี่เบาหนึ่งหมอจ่าปั้นเบามองไปไหนไอ้โกนมันเบาตั้งปีสำรอเรียงมาแล้วเขาชูหัวดังครัวนั่นเฮ้ยไอ้ไอ้ทําไมดาชรุบ่สมดักไม้ชายมาแล้วจ้าดูตอนะมาชมคังคังบักซูคังคลังมาซูไว้ว่าข้าวไอ้ก็เลิกคลังแม่ตาอดเลิกจะวิชรุบ่มีปรับมนต์ให้ข้าวนึงชายมามีกายมีกายขย่มคังอ่ะอะไรขย่มมึงไม่ไปหาอ่ะโคคืออันนั้นทับตีบ่อะไรขย่มข้าวนายจมูกอะลอยอ้ายเอ้ทะเลลอยอ้ายมีตะซีกันเตียวผักมันเนไปส่งไปแม่อย่าน้อยตื่นเออพอนั่งร้อนดิสกิดดิสกิดติงเหนียวเฮ้ยลูกแก่แล้วมาแล้วยังมาคือยังช่วยอีกครั้งยังมีกระดาษฉันยังจ้องมาไปเจ๊กมังเมียนใจมายังส่งเบาจ้องเบาก็จ้องเบาไงเลยตายจะเรื่องนั่งมีตามนั่งมวยหมานั่งมวยหมาอันนี้มาปอกมาใบนึงมาเพย์เดล่ามาเพย์เดล่าก็ปอกเลยมาเพย์เดล่าเอ็นนะเมียนะเมียนะเมียนะมวยหมานี่อันนี้ดับเดล่าอันนั้นดับเดล่าก็ปอกได้อันนี้ใบสับจังตาใบพวนนี่นะกระดาษใบพวนเข้าจริงพังอาจลักษณะจิตกับมีอ๋อกลับไปแล้วเบาบ้านนะแล้วไอ้เบาบ้านนะเบากับบ้านกลับกับบ้านมาเมียนเมียนแล้วไอ้เบาบ้านนะส้มบ้าใส่เบาบ้านไอ้ต่ะมาส้มใช่ไหมกับนังมวยมันกับนี่อันนี้ผมใบปอนอันนี้ผมเงินพรำสมกับใบปอนมวยบ้ากับอันนั้นทำเท่าไหร่กับอันโน้งมันกับอันโน้งผมใบปอนมาสมกับเชิงลูกไอ้มันมาเลียนกันละมาสมกับเชิงอะไรเชิงหรือว่าอะไรเชิงจากไหนไอ้เ
ngày cào ngày cào giờ anh tự ăn cả trăm. Ôi đây rồi này. Ê, năng ngày thầy. Năng mua mán. Năng đập đờ la. Năng đập đờ la. Đập la. Ông mán ấy. Ông đập đờ la mà. Đập đờ la mấy phun à? Sườn bùa trai. Cái đầu chết á, mình cũng. Ê ai? Sao bố lại? Trời xong chui vào hai mũi cái chưa. Bà vía giờ nó mới mán. Bà nó ngờ vô ta 15,000 ơi. Bà xong mập con trai. Bà vía vô khiom ta đây. Đi 5,000 đi. Ở đây cái món nó phải cái này á. Là cắt 5,000 vô tới. Bà vía vô khiom ta đây á. Ê, lấy nó mà liên cái lá ấy. Ê à. Ăn ấy đi rằng mấy bạn tham mà liên cái lá nó ngay nơi đi. Thôi đôi tẻ huia chăng á. Khiom cam khiom ตาเลยจ้ะนี่นางเงินเอาទៀតមានហើយមកមកមកប្រដាប្រដាបើមានបើមានខែខែឲ្យគេបានហ្នឹងហើយចាអីហ្នឹងហើយសំឡាងល្អកន្លែងហ្នឹងគេចេះបើកក្រុមហ៊ុនមិនចេះញ៉ាំមកប្រដាកូនមកដាក់ថងប្រដាកូនណាមកមកមកហើយទូធុងតិចហើយកូនកន្លែងកន្លែងកន្លែងកូនមកអានេះមួយ50វៀនឡបុកហ្នឹងហើយសំឡាងល្អគេចេះមានកន្លែងបញ្ចេញកំហឹងអឺអស់20ម៉ឺនចាមកប្រើ20ម៉ឺនកូនមកលឿនកូនចាអស់20ម៉ឺនមក20ម៉ឺនចាបាទ ฮอดนาเกฮอดตะโกนบ่ขอบคุณชานอขอบคุณชานะจ๊ะนะอ๋อเอามาเพย์เมินสิละคลื่นสิละเพิ่นทูเอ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 ทูนางไงเดี๋ยวจะมาติดไงใครมาติดอ๋อบ่ๆๆมากับเพลย์30บ่กูซ้ำกูซ้ำจะเจ็ดทูแล้วบ่ๆๆ ยอยอยอบ้าๆๆๆกูสั่งบักนี่30บาท30บาทบัดนี่ซื้อช่วยช่วยกินช่วยเอ้ยยําไว้ยําซ้ําเอ้ยอันนี้ช่วยติ๊กช่วยกําลังออดดอลยําไว้บ้าจ๊ะบ้าอันนี้ช่วยช่วยบ้าตาแต่เธอจังช่วยช่วยเอ้าโอ้ยตาโอ้ยตาแต่ทําดีเด้โอ้ยขโมยเอ้าชิมกับบ้าเออโนโอ้ยโอ้ย โอ้ยโอ้ยโอ้ยตาเขียวตาเขียวตาไม่เชื่อมแต่ให้หมดแต่เชื่อมมาไอ้มวยมาไหนอะไรเบอร์แต่เชื่อมมาสายพรำมึงโอ้ยก็มาตะเปิดซะนะก็มากัดกูเลยบาดบาดเออชูไว้บานใบกบาลบาดบาดเออมาเตี้ยตาช่วยช่วยช่วยมวยเตี้ยนะก็มาเบอร์ก็ตับในมังโอ้ยชาตุโตเราเนี่ยบุญใจเลี้ยงจังได้บุญใจเบอร์เอามาอย่างไว้ยัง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 ย
ลายเปลือกในอันตัวบ้าบ้าออกคนตาไงขอเชยมาเตียตาตาโอ้บ้าตาโตไปกับบ้าหมองตาชี้สหายดาเลยเอ๊ะมกระบอยเยอะแยะคนไอ้ผมมองแล้วคนเมื่อมาเพลินแล้วเมื่อแล้วคาสับดอลลาร์ใส่พระมาเพลินว่าไก่สับดอลลาร์เนี่ยโอ้ยขนาดจ้ะขนาดโอ้ยขนาดสวานโอ้ยขนาดจ้ะโอ้ยขนาดสวานนะเนี่ยร้อยไปจมไอ้มือมกันเนี่ยสบายเจ็บมันกลัวหน่ายคลั่งทมโยบปนอันช่วยจำบอกปนไงมาเพย์มวยยมไปมาได้เมื่อเจิมงวดรัวช่วยกันโอ้ยอ่ะบองบ้าบ้าจังจังกับบ้างไงกี่บองจังจังกับไอ้ปูไอ้กับบ้านเลยบ้าๆๆไอ้กบ้านน่ะเหรออดอันนั้นออกดาลกำหังขยมเด้ไม่ไม่รอไอ้เว้ยมาจึงอยู่งวดมาจึงอยู่งวดหมอจังจึงแม่นจังตวดเมื่อตวดดำเจ๊กนั่งดำเจ๊กนั่งยาดำเจ๊กมาปุ๊บแอมช่วยอ่ะนะปุ๊บถึงตวดตัวถึงเจ๊กๆไอ้จึงไอ้ไปดำดำมาให้ไอ้มือตามตัวตัวไอ้มือกำกำลังจึงไอ้หน่อยจับมือมาตัวปุ้ยตั้งไอ้ไอ้มามาตั้งไอ้ไอ้อุ้ยลูกเปล่าประมาณ75ดอลลาร์นะปู่มาดาม75ดอลลาร์มามาอ้อกำพังมาสบาย75 6ปีบ้านเลยดา6ปี6ปีดา6ปีดา6ปี6ปีดาบ่จ๊ะบ่จ๊ะจะจัดบ่บ่จึงเธอเก้บ่าโอ้เปียสมจึงมาទៀតสมสมเจ๊บ่สมเจ๊บ่ดกะท่าปู่เอ้ยมันช่วยเสียดเอาหยังถ้าปู่กำเนาสิมาอยู่ไปปู่บ่าสุดปู่มาปู่สลัดท่ามันช่วยสลัดเอ้ยโอ้เสียข้าวที่ลงข้าวให้ลูกมาๆแม่มตกข้าวให้มาปุ้นอ่ะนางไงอู้อ่ะข้าวคิ้วอ่ะข้าวคิ้วอ่ะตึดหน้าเคยเอ้ยโอ้ยจบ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 นั่งนั่งกระดานแค่ข้าวอ้าวปุ๊บหกใบอ่ะหกใบป่ะหกปีหกปีหกปีป่ะป่ะป่ะไอ้โบ้เจอกันใช่ไหม
บ้าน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 คลั่งกูคลั่งอ่ะกดหัวใจกับปู่กดนั่ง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 บ้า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 หกปีหกปีหกปีบ้องเมียดังครูขมายนาต่อช้างเลยบ้าอันนี้บ้าอัดตัวนี้ไปไปเดินไปเดินไปเดินโอ้ยคลังแม่คลังแม่บุ้งไรแบบไพ่รวยจวบเคลียร์สายเวียนซีเดียนปะโถ่ไปเลยคลังแม่คลังอ่ะบ้าบ้องสมปรีมาเชิงเรียบบ้าบ้าตาตาเฮ้ยตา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 เออสบายใจสบายใจสบายใจเลยช่างเจ้าพูดแล้วเนี่ยป่ะช่างไปกันนัดไงมาเลยเจ้าพูดเจ้าได้พูดจังกระร้องรู้ขึ้นไหมอดบังดังเท่าไหมหกปีนะปูนะนะปูหกปีอะปูบ้าไปบ้าจำเชื่อเชิงอย่าเมาเทียดเรื่องมาเชื่อในความปูหกปีกุมพลัดไว้หกปีมาเพื่อก็ได้เคลมมาร้อยละเชื่อนั่งไงกลายปั๊มปูหกปีเดียวมาร้อยสามอ่ะนั่งไงมันมีตาให้ปูนั่งจะเปะจำไงขอจำอยู่ตัวเตี้ยรอเตี้ยมองโมกราบราคุณมองราบราต่อจะน้ำเต็มยอดเลยยังมองเจ้าโอ้ยมองเจ้าเถื่อไอ้ปูเถื่อไอ้บ้าบ้าบ้าผู้ท้าผู้บันเบาก่อนบ้าบันเบาบันเบาบันเบาจะท้าย้อมลุยสลันเกมเนี่ยนั่งไงมอเอ็ดนั่นน่ะภูมิยอมมาดับไปให้บ้านยายแกมานะจองไอ้ปูรีบกะลาให้บอกบ้านเอาญาติบ้านตาบ้านตาบ้านอีกะไอ้ลุยภูมิมองมายอมมันจะตะปูญาติลุยกะบ้านครูบ้านแผ่เนาะบ้านนั่นผู้สระบ้านนี่ผู้ช่วย300ล่ะติดมั้ยผู้500บ้าเยอะเออเอาตะบ้านเอาตะบ้านบ้านโอเคโอเคแล้วจะไปจะกังนี่นะครับโอเคครับบ้ากันมาเอาช่วยช่วยรอช่วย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 ลาติกปูช่วยลาติกช่วยลาติกอ๋อยังประหยัดนะปูเอ้ยมาปูช่วยลาติกมาเอ็ดขอแกงนะเฮ้ยไอ้เงยอ่ะปล่อยเวทนาตายก้อนช่วยย้อมเนี่ยก้อนเนี่ยว้าไปซ่อมหนังสัตว์ชิมขย่ำแต่มองนั่นไงสะอาดแม่นะเตียงนั่นไงไปแม่นทอมาด้าเลยนะกรมทางขย่ำมาจากเตียงนั่นไงขย่ำเนี่ยมือไทยเตียงกรมรู้ได้จ้าจังบานาทาเตียงโกกรมรู้บ่บองโอนนาจ้องบ่เมื่อมูดไอทำบูสะอาดกับเพลย์บ่ทำนี่ให้เมื่อกรมรู้รอขย่ำเดียดจังบานกรมรู้ขย่ำก็โจดแต่ก็บักก็บานได้จ้าน่ะเมื่อเตียงหอยเกี๊ยจังหยาบได้ตาคืนแต่เตะกิสอาตังเอ้ยแบบไงแบบไงโป๊ะจูโป๊ะจูอาเป็นเธอไอ้ซ่อเอ้ยแน่จองซีคนนี้ไอ้เนี่ยฮะไอ้น้องตาตาหน้ามาหน้านั้นแน่มาเบื่อเลยอ๋อตอนเมื่อพ้องมิ้งยำดาเลงซ้ำนั่นไงอ๋อดาเลงเนี่ยจ้าโอ้สะอาดมานี่สะชีมมาเลยกระทบทับมั้งสาไอ้เด้มิ้งเอ้ยเมื่อพี่มกทมไอ้ทมดาล่ะทมอยู่ไว มาดูยืนตาไอ้ปู่สวัสดีครับหลับครับคนคนแค่นี้ยำอดครับพ้องริวซีกราอดซีกราพ้องซีไปแน่ๆๆเฮ้ทางไหนบังคับทางไหนประชาชนทางผู้ชายอย่าทำใจไหนบ้านช่วยอยู่ด้วยกันเฮ้ยอ๋อเฮ้ยอย่ามาทำกันสบายได้หรือโอ้ตกคนตกคนไปหมดอิดมัมคออย่ามาจ่อจ้ามาหลายอาไปก็ได้นะคันได้ยุบลูกพันธุ์ปีเปอร์ปุ๊บตุลาแต่จับฉี่จับชาอ่ะอ่ะอาศัยกันอาศัยกันคนสวยหรือไม่แจ้งไม่กันอยู่บ้านสวยอยู่ด้วยกันกันหน่อยกันหน่อยกันอันนั้นกันน้องไปยาวหรือหม่องยงแต่ใหญ่เลงตีขยงกะลังพิซซ่าไทยอ๋อจ้าเรียนบ้านป่าเมาปีเมานั่นแกแต่หมออุดเกยจังเลยนะการปนนั่งขยงตะไกกะระลานรอบโล
ខ្ញុំមិនតន់សួរពូណាអត់ទេមនុស្សតែមានតំណាងគឺបបបបបមកហ្មងមានគេពឹងពឹងម៉េចពូប្អូនគ្រឿនប្អូនគ្រឿនហ្នឹងដែលដឹកនាំសំដែងដោយលោកតាវិទើសូមសួរតើអស់គ្នាតាមរយៈរឿងឲ្យខ្ញុំអស់ទោរីនេះទេសនាដូចតទៅថ្ងៃនឹងចាប់គាត់ឲ្យជាប់មុតទៅគាត់ម្ដងអេខ្ញុំឆ្ងល់ហើយអូនហើយឲ្យខ្ញុំមកខែងូតទឹកម្ដងយើងពីមកចិត្តធំផងដូចបរិយទៅខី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 ពេលហ្នឹងបាត់ទៅឥឡូវនេះពិបាកខែបិណ្ឌខែទីគេទៅវត្តឲ្យឲ្យខ្ញុំនៅងោកទៅងោកមកងោកទៅងោកមកវត្តវាហ្នឹងឲ្យបងឯងដូចក្មេងអញ្ចឹងចាប់ឲ្យជាប់គេហ្នឹងស្លៀកបែកខ្អៅគាត់ឲ្យស្អាតយកគាត់ទៅវត្តចាប់មនុស្សចាស់ហ្មងអត់អាបើមិនចាប់គាត់បំរត់នោះឲ្យគាត់មួយតាមស្រួលតើយកចង់ខ្មាស់ឆ្កែឆ្កែងូតទឹកស្រាមួយដបលើកពីទឹកដោះគោឆៅមួយកែវអីសំវោពួកឯងឡើយនេះលេងដល់បាត់នេះដាក់បាត់នេះគេទៅវត្តព្រះឲ្យអាណាដាក់ដាក់ទៅអញមិនដាក់ទេអើក៏ដឹងខ្លួនលេងនឹងដបសោះអញលោកអើយជួយកុំបោកមកបងឲ្យកូនខ្ញុំចង់សម្រាប់ខ្ញុំចោលទៅអើដល់នេះឲ្យសាអញស្រាអញនេះផាត់មកធ្វើឲ្យយំអើអញអើយចាំខ្ញុំទៅញ៉ៅទៀតឲ្យណាឲ្យណាឡាយទៅឲ្យងូតទឹកងូតទឹកទៀតឯងក៏មកចង់មើលងាយអញខ្ញុំចាប់ចាប់ឲ្យងូតទឹកភូមិខ្លះគេថាអញចាស់គួតអញមិនចាស់គួតទេបងឯងក៏ឡប់មកចុះអញចាប់អញចាប់បែកស្លុយមកមកមកចាក់បែកស្លុយបែកស្លុយងូតទឹកបាត់ទេពេលអញហើយខ្ញុំអូយបងប្អូនអើយជួយចាំបងអូនមកទៅមកទៅកោចចាំចាំខ្ញុំហើយជួយចាំបងណ៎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 អាចនេះទេអាចនេះទេងូតទៅអើយងូតទៅអើយចាំមកទេមកចាំគាត់ណាអាចនេះទេអើមកចូលក៏ធន់នេះមកកុំចាំខ្ញុំឡាប់អញឲ្យឯងខាំទៅមួយខែណាឲ្យហើយគេទៅវត្តគ្រប់គ្នាចាំតែទៅវត្តអស់ហើយនេះខ្ញុំមិនសម្រាប់ឲ្យឯងណាឯងខែបនខែទៀនហើយចង់ឃើញរស់ខ្ញុំឲ្យឯងមួយចាំឲ្យយូរទឹកអញអត់មួយឥឡូវបងរួចផ្លាស់ខោអាវថ្មីចឹងទៅផ្លាស់ខោថ្មីអញអត់ផ្លាស់មកអញផ្លាស់ខាច់បាត់ខ្លិនទៅវត្តអើទៅវត្តផ្លាស់ខោអាវអានេះលួយអញទិញស្រាលួយអញទិញស្រាកុំអោយគេថាកូននឹងមិនចេះគិតគូឲ្យឲ្យមកដោះឲ្យចេះឲ្យលួយអញទិញស្រាខ្ញុំអោយតែខ្ញុំអោយតែមកតែអត់ទៅអត់ទៅណាអោយអញទិញស្រាអូមកសាច់ធាត់ជាមួយឯងទៀតអីសាច់មិនធាត់បាយទេធាត់ស្រាទេអាខ្មិលមកមកនេះអត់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 ឲ្យកបកតោឲ្យយកកមាចេះអើយកលួយអញទិញស្រាសិនអត់ទេឲ្យផ្លាស់ខោអានអានអានកែងឆេះហើយឥឡូវនិយាយមកគាត់ស្រួលសុំសុំសុំដោះមកឲ្យយកខ្អាវចេះសិនឲ្យណាយកប្រមាអើបាត់ហើយបាត់ចាមើលមកកោចចូលស៊ីសាច់ហ្មិចអើយសាច់ខោសាច់ខោយល់លីអានឃើញទៅអានឃើញលុយសិនអត់ទេចាំខ្ញុំឲ្យសុំឲ្យយកខ្អាវអញយកខ្អាវដាក់មើលសិនយកខ្អាវទៀតនេះឯងដាក់ឆ្នាំកដោសន្លប់សិនខ្ញុំស្ឿបឯងចុងធុនសិនយកខ្អាវអញមើលសិនសុំអើយយកខ្ញុំចាំយកឲ្យលើដោខោសិនអើដោខោសិនខោសិនអត់អញស្រាតមិនខ្ញុំស្រាតអើយខ្ញុំជួយស្រាតអើយលេបូតទាំងអស់ល្អថ្នមថ្នមអើយអូតែជាខ្វែងទៀតហ្នឹងឯងអើមកជួយទៀតអើយអើមកជួយឡែវឡើយអីបាយឡែវទៀតយកអើអើយកមានសាក់ទៀតអើមានសាក់ទៀតយកយកអើអើអូយវេទនាហ្នឹងអើហ្នឹងឯងមើលគេចាស់ចាស់ក្នុងភូមិគេទៅវត្តទៅបាអស់ហើយទូពួកហ្នឹងក៏ចាស់វាអត់ទាន់បែកឆ្លុយដូចអញអើយបាយស្រយចុះកិត្តិយសគ្រួសារកូននេះវាចោលអញអាប់អោនខ្លាំងមកហើយមកហើយអើមកហើយនេះញ៉ៃអើនេះពេលអើពេលអើចុះកាត់កាត់កាត់អញមើលខោរេពេលអើសិនអើពេលអើសិនពេលអើសិនអើចូលចំណោមគេអើកុំមិនដេញរបៀបកុំអើគេដៀលថាអូយអើពេលអើអញពេលអើចឹងចឹងហ៎អន់ចរិតអីណាណៃចឹងឯងទិញឈូសអញហើយមកទៅមែនទេចាស់ចាស់គេពាក់ចឹងស្អាតអើណាអើអើទៅអាស្អាតទៅខាងខ្លួនសក់សក់ក្បាលអើចឹងខ្លាចឯងខ្លាចទៅឯងកាត់សក់ចេញទៅអើសក់ដូចផ្ទះបាញ់ចឹងអីអានឹងការពៀនផ្ទះអូនឯងធ្វើបាញ់មកគ្រប់បាត់ចូលក្បាលចៃក៏អស៊ីបាយអោតមកចៃជ្រូកចោលចានអានេះបានកប៉ៅដាក់ស្រាស្រួលអើលើខោអើណាអូអានេះស្លៀកអានេះស្លៀកស្លៀកខោអីអានេះស្លៀកខោកបោជើងកប៉ុងហិតតរណាខោកបោជើងកប៉ុងណាតរណាស
มไอ้เมื่อช่อมก็ไอ้จบชีวิตก็ซ้ำรุ่งนะไอ้จ้าให้เรากระโปรงเจอกระป๋องไอ้อัดก้อนผูกลูกขังเก้าไอ้ทุบตาเมื่อจะนุ่มจะหนาวเกี้ยยมตาไอ้กี่มาดูไอ้เต้ไอ้คือขมิ้งไอ้ลูกเสือเคยเจอกระป๋องไหมเจอกระป๋องเกี้ยไปสะอาดขมิ้งจะไอ้เมื่อมุกโดยไม่สะอาดโดยไม่ตัวจิกงจุ่มกูดจังวะอ๋อเต้อันเสือตัวกระทางสะอาดนะแต่น่ากระทางสะอาดบอกอันขอกวางยืนเลี้ยงนั่งต้มซ้อมที่โบยอ่างนั่งนะจะได้ยาขากระบอยก็ถ้าขากระบอยจะได้นะถ้าเคยขากระบอยอ่ะจะเก่งกลายนึงใช่ขมิ้นมุ้ยมั้งไอ้ชอบกระจอกเบิ้งของไอ้ยัดได้ชอบกระจอกเบิ้งของไอ้ยัดจุ่มนวลมุ้นอันเนี่ยนะนั่งอันเฉลี่ยเฉลี่ยโดนใส่เกล็ดไอ้มองหยับเหมือนเต้นมองนะเขาเป็นเลวอ้อนั่งให้กุ้งยัดนั่งเตาอันมั้งดาวมือขมิ้นเวียซีขึ้นนี่ไอสี่คืนมวยขมิ้นเนี่ยบาขมิ้นหายอาน้องมางอเท้ายังไงเลยอาจะเสียสังเกตงอพะช่วยอันเชื่อมัดปัดเร็วโจ้ช่วยถอดปูนติดยังถอดปูนติดกันแพดเมื่อยังปัดเอาเดี๋ยวยิ้มหักไม่ช่วยเมื่อด่าเบียหักมาเมื่อยังช่วยบ้านเนี่ยปัดยังเนี่ยเรียบใส่ได้ไอ้เนี่ยใส่ได้แล้วถ้าจังมันชอบแต่พี่เนี่ยเอาไปดังเล็กอันเล็กอันพ้องอันกงง่ายง่ายกับนิปเอาบวชแล้วมาได้กงจะเดี๋ยวได้อันจะนุ่ยกงจะนุ่ยมาเลยฮิยาสะมายาสะยาใบมันลอยจุนเออกบ้าดอกอะไรนี่หรอมาเฮ้ยตัวดาวโจลจะน้องกี่อันดังเลยอันเนี่ยเฮ้ยกุยมาเอาทอไอ้กงคลาสเธอเอาง่ายขายบนเธออะไรกุยมาอันกุยมามาอ้อมมาขายบนขายเตียนเนี่ยจูนระบกมาได้จูนระบกตะวันเนี่ยเอาบกคุยดีตาเลยอะไรเออมันคุยอาโปโชกับบ้านนะจงคุยบัดเชิงไอ้เบื่อคนบัดเชิงไอ้เออบ้านฮักกับเป็ดนะเออกูอ้อยบ้านมาสักกูเปล่าอันนี้เปล่าไหมฮะเออจะรักอันนี้อันไหมเออขย่มไอ้กําแจนั่งไงปูจะนั่งไงมันโกนปูจะดีอันนี้มันโกนปูจะเออปูหมองอ่ะนี่เออไอ้โปโกนติดมาเออโปโกนจ้ะไอ้ปู่ไอ้ยังโรซีเมียนให้เอาลุยอันมาไงดอกมันดันจ่ายพองก็ปู่แหงไหมเออปู่โกนยังต้องปู่แหงนั่งไอ้โกนนั่งมันแหงอันเอาอยู่ลีทัวคลาเมอร์เอาแต่ทัวแหงมันเออโยต์ตัวไอ้วัดสันไอ้วัดสันไอ้วัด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 อันไม่สลอยดีเลยอันดังดอลอดดังดอลอดดังไอ้ตัวนะลุยอันตื่นจากจังเอ้ยนี่ไอ้มอยเออเนี่ยประกันลูกดับดาราเมนกับไอ้ติงสราปีมือในนี้นะเออนี่ประกันใจภาษาเราเนี่ยเออปนังกรอนเนี่ยเป็นลูกอย่างอันเอาไว้ประกันพ่อรับบาทภาษาบุญอังเนี่ยมาอังมาเมินเตอร์เนี่ยบุญอังเจอรับบาทจังรับมวดรับบาทรับใบพองรับปัจจัยพองนะเอออันรับมวดบ้านไอ้ปะเชี่ยจังตะพดกี่มือเฮ้ยก็พอตะกอดเตอร์นี่เอละวะอย่างไรตาวไปยับจับเตอร์ไม่มือไอ้เจ้าเธอไม่เบิกกอดเลยสบายโดยทำไมยังไงนะสบายจังเตอร์กับตะกอดตาปรับเนี่ยภูมิต้องอ้อบัตรเออแปะมีติงสระคือได้ข้าวกลมลู่เอาได้ไหมนะปรับเกลได้ปรับจังมากเลยเวทนาจัดนะมารถซีลุจับหวยปังโกนุมวยน่าดุมวยน่าเพื่อไอ้ไปเพื่อตัวดองไอ้งวบป้องอะโกนกับมอมปีแม่เต้นอะเขาอ้าวไอ้กูเอ้ยเมื่อไอ้อารอซีบุกจังจังไอ้อาลาอาลาพักโจ้จังจังบันเลยเอ้ยโกนไหนโกนเธอมุกไอ้วิริกเดียไอ้วิสวัตลาดิกเมื่อโกนกับมอมจะนับเจ็ดโกนเกย์เกย์ลวกสัตว์ออยสเตอร์เกย์ลวกสัตว์ปะก้องปะเกี้ยตอนไอ้ลุกเจยลุกเสียจะมาเกยเสียโซเสียล้อเสียซอนี่อันนี้ไอ้จำตอนไอ้ปานปั้นปั้นตาปีใหม่ไอ้หนูไอ้หนูที่แต่บอกปั้นนั่งไงเนี่ยตอนเกยอายุปั้นปั้นนะฮะนั่งรถเลงนั่งจักรไปแล้วไอ้ตอนไอ้ดาวลุกตัวนี้จะเอาแต่ลุกไอ้ลูกมาเพย์เชียงไอ้ฉันไปจักรไปมาเพย์เชียงต้องมาเพย์ดับเพย์ดับ
กนเอ้ปับปับแผลหรืออดอมินลุนี้นะคนม่อมฮะอมินโนเจตนาไอ้เขาก็ลุยไอ้กบกบปิ้ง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 ปับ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 จังมองโยลอดอจอมนักคนเปิดนักคนเปิดนะเอาอ่านไงเว้ยบัวเจ็บมือเต้ก้อนนั่นลูกอืมมาก่อนนับมานับเฮ้ยจอมเฮ้ยมาก่อนนับแบบบีบีมวยเก่งชกเล่นโจบไงบีบีเออหาตบซอปรามเรียแล้วอ่ะมาไปเชื่อเงาไปไหนนี่มาก่อนมานับนะลูกแล้วก็น่าเชื่อป้าอ่างตาไม้เท้าละฮอดอ๋อน้องบัวนุ่งไงได้อ่านยังอ่างตาไม้มวยเท้ามวยเออก้อนเท้าสวรรค์ก้อนอันชงโอ้ไม่เกิดจังสามเอาไว้ฮะเอาอุ้นก็เอาละออมแล้วเอาแน่ๆสิเงี้ยมามีไม่ใช่ไปเชื่อกันนะนี่จะมาประจวบเป็นยังฮะสิเปิ้ลบ่จ้าไปเชื่อกันไอ้ไหมเนี่ยอ๋อที่นี่ปะโกนเปิ้ลบ่เวียนแมนบ่เกย์บ่พลีบ่เพลือจังเพื่ออัดห้องซุยซอนั่งไงเอาเลยเอาไปลวกเสียซอนั่งบานลอยช้อนนะดักนี่มาดองเอาหักลวกดิเกียมมาดองเอ้ยแล้วยังซ้ำหักเอ้ยแผลปะลวกโดตะโกรยมวยหามประดักเลื่อยนักเอ๊ตะโกรยเอ้ยเปียกมีมีนี่บ้านเกย์มาตึงฉันไอ้บ้านลวกนั่งไอ้อดเตี๊ยกงตึ๊บเปียกมีวิมาแผลเอ้ยหัวใจถ้ากำเอ้ยลวกเสียไอ้เอ้ยวิ่งอดตายโจเตี๊ยเต้ให้ตึ๊บเตี๊ยรอเรื่องกงเจ็บเจ้าเกย์ตึ๊บอะไรงุดจังอุ้ยงัวลูกไอ้เกย์ขบขันเนี่ยอดตาตะโกรยเจ้าอดตาตะโกรยเต้นะขอชนะป้าเนี่ยเมื่อลุกโดนอาเนี่ยมาเนี่ยรู้เรียเรียเตะโยลับอาเนี่ยมาเต้นแจ๊กเอ๊ะก่อนไว้ไม่เอาแค่กระเต้นเยี่ยวมาแล้วเลยกระเต้นเอาอาเนี่ยมาไม่ยัดอัดเนี่ยนะโจซี่เว้ยเนี่ยมาเนี่ยมาเว้ยជួបជាមួយនឹងរឿងភូមិអត់មនុស្សរបស់ផលិតកម្ម Red Picture ចាប់ពីថ្ងៃទី5តទៅខែដល់គ្រូពេជ្រជុំមកដល់ហើយអ៊ំពូមីងញ៉ៃចូលមកចាក់ឆ្នាំគ្រូពេជ្រជុំមកដល់ហើយអ៊ំពូមីងញ៉ៃចូលមកចាក់ឆ្នាំគ្រូពេជ្រស្អាតកំពុងឆោតឆាំនេះបើបែរលេងប្រឡប់អីវ៉ៃអីបើភ្លេចប្រោផងសាក់សាក់ក្បៃសាក់គ្រូពេជ្រជុំមកដល់ហើយអ៊ំពូមីងញ៉ៃចូលមកចាក់ឆ្នាំគ្រូពេជ្រជុំមកដល់ហើយអ៊ំពូមីងញ៉ៃចូលមកចាក់ឆ្នាំពូមីងភូមិស្រីប្រុសគ្រូពេទ្យប្រុសស្អាតនេះកំពុងឈរចាំម៉ាក់គ្រូពេទ្យភូមិស្រីប្រុសគ្រូពេទ្យប្រុសស្អាតនេះកំពុងឈរចាំអន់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 ហាត់មិនស្អាតឈឹងចឹងហាត់មិនស្អាតឈឹងចឹងហាត់មិនស្អាតឈឹងចឹងអូស្អាតចឹងចាំបាត់មនុងទៅណាតាបាត់អ្នកភូមិទៅណាបាត់មនុងទៅណាតាបាត់អ្នកភូមិទៅណាបាត់មនុងទៅណាតាបាត់អ្នកភូមិទៅណាបំលែងអស់ចាតាបាត់អ្នកភូមិទៅណាពួកខ្ញុំពីនោះខ្ញុំជិះលោយអស់ចាស់អ្នកណាក៏បាក់សក់ដែរពួកខ្ញុំមានលុយអស់ចាស់អ្នកណាក៏បាក់សក់ដែរពួកខ្ញុំមានលុយអស់ចាស់អ្នកណាចូលមកក៏បាក់សក់ដែរអេអេអេតោះទៅផ្ទះអញណែនកប៉ៅហើយអីមកនេះមកលុយបាក់អីហើយបាត់ផងគ្រួចទៅណាបាត់ផងគ្រួចទៅអីអញនាំរួមទៀតឲ្យចាំលួចអញអីលួចអញមានឡាយណាស់ដាក់អស់ហើយឈប់ឈប់ឈប់ដល់មីងអាដល់មីងរុយរុយអត់បានលុយហោះអត់ទាន់បានអីបងអាអញអត់របស់គេលក់គេដោអាកានហើយមិនទៅមកលុយគេក្រាំងហើយលុយចឹងហើយញ៉ែធោះធោះណាស់អើយអើយនៅពីទៀតអើយពីនឹងទឹកផ្ទះមកទេអញធៀបអលអញឡោអានឹងទឹកផ្ទះមកទេអត់ទេបងអញទាំងអស់ហើយមកបងហើយលុយទៅទុកនឹងលុយអស់ចាអត់ទេចាទេតែគេរុយទេកុំកុំញ៉ៃញ៉ៃអត់ទេអញច្បាស់អញអស់ហើយអត់ទាន់អស់ហើយនៅពីទៀតពីបោះអញទេបោះអញទេថាបោះអញទេអញស្បាត់ក្បាលហើយអូបោះវាមករីបោះអញរឹងបោះវានេះនេះយកយកយកបងអញបងអញទុំហើយស្អីអាមុននេះអឺចាក់ស្រាមកមួយលីត្រមកនោះអង្គុយលើកន្ទែលពូអង្គុយលើកន្ទែលពូស្រាស្រាមួយលីត្រម៉ាន6000ឥឡូវដូរទៅជើងមកគូបានប្រហែលលីត្រយកធ្វើអីកើតណាបើជើងកង់ឡានហ្នឹង
มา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 ม
อันเดียดาซีสรุบุลัยง่ายง่ายไปด้วยเก๋ไปด้วยยอมตาไอ้ปูยอมตาไอ้ปูมาหอบเมียนมาไปคลามไม่หนังเมียนฟองกล้วยเมียนเบไลเมียนเช็คเมียนไอ้จอมเมียนนี่ฮะเมียนเมียนปีปวนเมียนชาจุดห่อฮะเมียนปรุงมาจาอะไรตอกตอดเลยเมียนไอ้เกียนังไอ้เกย์เมียนไปฟองมึงกับมึงอาจจะเมียนชาเอาตอกนิยมไหมมาดอมนี่ใบมาสบายนังไอ้เมียนอ่ะแก้วมวยเปิลป้วนแก้วมวยเปิลป้วนไม่ติงแก้วนะน้าปูปองกรวดไอ้ได้ช่วยจักรชุ่มแก้วไม่ปากกาหน้าพักได้หมดอันตันไอ้อันนั้นได้พักเตี้ยปูหอบเชยนะปูจังกีทาพักออมันออเตอร์อันซีดีเต้ไปหอบเชยจ้ะออเต้อะต่ออย่าคิดสบายจ้ะไปพักอ่ะอันนั้นสนาตรามไอ้เกี้ยสนานั้นตรามไอ้เกี้ยจำจะใบจึงเอาอังโน่บ้านนี้มันจำจึงไหมไอ้จังอันพักจังอันวัวนี่เติร์ดน้ำสบายจึงมันดังดาจนอีคาเทอาจจะจนอาจจะใส่ชั่วโมงเวียน้ำสบายจึงเอาอันปั้นแต่ถนัดนั่งกาเปียตัวกาเปียใส่ใจเหี้ยนี่เฮ้ยตัวนมอัดใจเหมือนอ้าวตัวนมสบายอะไรอะไรปกติอะไรผัวไอ้พักซีพักซีไอ้เจจ่ายดังบาไม่ผัวอับปลื้มไอ้เจ้าไอ้งบมาจอมแมนจ่ะอดังอดังเต้อมวยนาเจอมวยนาเจเกปากนี่มวยนี่จ่ายผัวไอ้ฮะนะอมวยนาเจนุ๊กโอนคาเลงท้อไม่ผัวจังอะไรจะได้โขกไปยันเองนะโกรธอมบีเจลีเออเกทเลยสั่งน้ำสวายใหญ่อ้าตู้หมาพลอกยูอะไรเกเจเนี่ยนี่เจ้าไอ้อะพลอกยูไปไม่แบบพลื้อเจ้าเนี่ยฮะทะเลงทะเลงไอ้ก็เพียรใจเลี้ยจะทำไมอย่างนี้เฮ้โดเปียเอาเปียรูปรูปก็เพียรเจ้าจังอะไรเจ้าแม่เต้นกับเพลียงใจเลี้ยได้เอามาประคันเลยไอ้อันตรายเอาไว้เงี้ยอันเชื่อได้ฮะอาบุ้มอากระป๋องอะไรอะไรได้ฮะบ่อยไม่เจ้าอาบุ้มอากระป๋องเฮ้ยนักเพียรใจเลี้ยกับใจเลี้ยจังเนี่ยอันเต้นงมเจ้าแม่ตาฮะงมเจ้าแม่ตาไปใจเล่ถ้าใจเล่จะเอาไปประกันสบัดเนี่ยฮะมึงสบัดมุกเจเจเจมาเตะมองไงถ้าถ้าไปแล้วเรียงนะต้องซื้อบ้านเท่าไหร่เลยอับเยอะอ่ะนี่เจจักเด้งนี่จันหมองไอ้เคยยัยซอยบ้านปีเนี่ยไม่อ่ะมุกท่าไม่เจอรับต้องนี่ชลอยถ้าเล่นไอ้พวกเนี่ยมาชลอยชลอยวิบถ้าเล่นอันมันลุยอ่ะเต้ไอ้ลุยตัวนั้นเอาจะดักมาดอ่ะอ้าเต้เงาอับอย่าชั่วเฮ้ยอันมันลุยนะตาเมียนเต้แต่อันยกบังกรวยตัวยำมวยตัวนั้นอันชี้เต้อันดิ้งซะอ้าลุยอันลุยจังหรอเอายำทาปูปูแบบไม่ให้นั่งเมงเอ็ดแผลทาตาปูให้โจมาเต้นอันลุยเอาพักเก้อันลุยเสียเอาแต่อันพักเก้อซาตุกจังมาโกนเอรชานกวนตาแผลแบนปูปูปูกวนแม่ตาแผลกันยังไม่กวนแผลตั้งปีจังพุงดอกดอกน้ำพูมอ่ะพ่อเอาบ้าอะไรยำไอ้เนาะยำยำเล่งกลอกกลอเล่งกุยหดใบเล่งตาแอมพักสนาด้วยรองไงจ้ะมีสนานะพักจุ่มกันเลยพักไข่เอาแต่บนเด้อเนาะไอ้มีลุยนี่ลุยติงกี่ตัวอาทิ้งยาลูกอ้อยเจอลูกเอ้ยดีเถอะยมันลูกไอ้ปูนั่งไอ้ปูลูกไอ้ยำส้มอังวะอังวะยำจังสระยำลูกเต้ยำมันลวงเต้เอ้ยก้มเมตตาจนได้ชกจังใจโอ้ยประกันโย่เฮ้ยใจเย็นผู้ชมนี่เป็นเราอ่ะเนี่ยนะกับอาสาได้ผู้ชมนี่เราเป็นเราได้
จงดิเตวัดซะเตวัดซะเตวัดซะอ่าสมัครเอ้ยบ่จะพักบ่จะพักโนเตวัดมาวิ่งจำโฮมโดยจังยืนทุ่มสระดักประซองอยู่เลยอัดละอ่อบาปอันจำอันเปียมาได้เต้เบื่อจังโฮมแล้วเอาทอยน้ำมาเมย์มาจะมาหกเลี่ยมใจทอยไอ้จังมันเมย์มาฉันแสนพักโอ้ยเมย์มาต้มเอาไปจังมันจังมันพักสายต้องเอามาชื่อบัตรเนี่ยชื่อจับลมดาบถึงนักวิ่งอ้อยพี่โดยเตยจีดกีมีเตยไงเตยหัวมันก้าวได้บ้านมั่งเฉียงเฉียงอ่ะเกิดอาพักเลยอ๋อเชียงจังกินกินจุ๊บจุ๊บเลยโอ้เมนตูอัดมาเตี้ยนั่งกรองหัวเปียกตัวโรคไหลซิงกูบ้านฉลาดเลยเอาแบงแก้วอ่ะมีมะขาวอันเดียวฉันเลยอีสติวอ่ะจำจำโต้ใส่แกเลี้ยงจังมาสอกูไม่กลัวสอกเอาอ่ะโอ้มันแกสมาเอาข้อปัวปีเอายำเอายำมันปัวจังเต้ปัวไอ้เอ้ปัวปริงตุ่มไอ้จะเมื่อไงก็ไปจบไอ้นั่นมันเถอะไอ้ที่ไปจบต้นเต้จะมาวิ่งอะไรไอ้จะเมื่อจะไงก็ไปจบไอ้นั่นไงอะไรตาผักเตี้ยมั้งตาเออแสบหูไอ้ยังคอนท้านี่รุกกอดได้ยังไงเบอร์มันดับผมไปชวนมาเพย์ผมมวยชวนตาอ๋อจ้าเนี่ยลุงวิ่งจะไอ้ลุงเอาไอ้หมกแช่ก้มลุงหายไอ้ไอ้ลอยปูอาดำเมินปอบอมแรมรอยมิลเลอร์อ่านข้อจังดังบุ้มชวนอดตาไปแล้วตาไปแล้วไปอุ้มแล้วตาในเรือนปูไอ้ลอยมาตาในเรือนจึงมีเสียดีละดอกพาตัวมันฮะจ้าเอาก้นไอ้ลอยมาปูเออไปแล้วเด็ดนะเว้ยมาโกดช่วยใส่ไอ้ตามพ่อเหงื่อดอบเตะจะเมื่อไงโอ้ยขนมนำเชียง30ឆ្នាំមកនៅតែស្អាតចឹងបានតើណាមកណាបបាក់ចិត្តរឿងប្រពន្ធប្រចាំហ្នឹងអើយបានប្រពន្ធល្អមកជាតិហ្នឹងចេះយល់ចិត្តប្តីព្រឹកល្ងាចបាយទឹកអីអត់ឲ្យប្តីខ្វល់ចិត្តទេអូចដឹងគុណតាំងពីម៉ែក្មេកតាំងពីម៉ែបកើតឯងអត់ឯងមិនតំណងអត់เออออกคนประปนสำลังตะนองเอ๊ตะนองตาไอ้ยมาอะหืมาให้ให้อยู่แม่นั่งไม้เห็บช้างให้นะทอดกับโฮปไอ้ก็ห้าวไม้ได้ฮะจูนไม้สั้นยังจูนไม้ทวันให้จะบอกไอ้โฮปเออเม้นจะให้บ้องนี่แม่นี่โอ้มาปุ๊บมาได้โฮปไปใส่ได้ไงก็เล่นโตไงก็เล่นโตไหมเออจองนมบุชกอจองโฮปอ๋อแล้วยังสอบห้าวนมบุชกเนี่ยโอ้นะโกนายโกนมันทาคายซ่อนมอนอ่ะเด้อได้โกนมีประดับจูนแม่เอ้ยชื่อดอราบาดเออมันลิกลุกไอ้คนเออโตจักอาปอร์ไอ้อาปอร์นั่นหายเอ้ยโกนรกตัวตีนมีบ้านน่ะโกนนะจ้าเจ๊สลายนี่มีแต่แพะมงคลของกรมครัวซ่าจังเออจังอ่ะหล่อนักนะจ้าเอาไว้ครัวบ่มดตัดสลอนักซาขยายเอ้ยโกนกัดตะยูอาแม่โดยตรงเรียนปีนี้มาไว้นะไอ้บ้านบ่นนั้นบ้านไม้เอาหงจังนั่นอ๋ออันตะก็มองเกมันที่ท่าอ๋อให้นะโอ้ไม้โดยโครดดอลเลยนะไม้ตู้ดักเพลงก็บอกมวยมวยไม้ไม้ไม้เอ้ยไม้ฮอตชกไม้ตามตะนาวไม้ตามตะนาวไม้แล้วเรียนเตี้ยตาปุ๊บดังอ่ะบ้านบ่นเอางั้นไม้งั้นเนาะดา
ให้ขมายจะรอขมเรียบจอดตะเสียจะจูนมาให้ปกตะวอดให้ไม่ห่มจังฉับฉายประหยัดตะวอดก็ดังดังคุณมายเอ๋ยล่ะบ้าไอ้จูนลุยมาให้ปกตะวอดให้ตั้งมาไปซาซันเต้าให้ไอ้ปู่ละอุ้ยหมายเนี่ยหมายกบคอมมึงไม่ได้มวยๆไงอ๋อนะครับมันยังจูนจูนมาจูนมามาค้างบอกไอ้จูนเอ๋ยจูนลุยซันก็บ้านไอ้ไม่ตกซันเนาะบาดจำภาษาเก่ายังจูนลุยซันไหมเตาบอดแต่ดูลุยดีเก่าเนี่ยย้ำมามัดนี่จังหมดจังได้ไหมนี่จูนมาเอาทอดทำไมแล้วออกมาจานมุนมาเอ้ยจำไม่ไหมเอาเตาซันนะเฮ้ยเอาไม่เอาไอ้ดูช้าเนี่ยเอ้ยจูนปกให้มาแม่มาเมินแล้วเอาเตาบอดนะanh đừng ao bò mày té bay thấy còn anh ao lôi đạch hay anh ao lôi ọt đạch chấm lôi ọt đạch bắt mà mớn đôi khi ta mai này còn là cái đằng thèm quan phi sạc bốc chôm nhưng mà mớn mà ở đây ta tại anh ở trong ban là nắng anh trong ban là nia trong ban lôi đông cái đằng mà mớn nó vinh trong ban là lôi muối nắng anh trong mai miên cái đằng mà mớn nó hả miên cái đằng mà mớn nó anh miên ta nắng anh nhâm sân nó chồng rồi lôi anh thích nhâm bảo hơi anh miên ta còn là môi cái đằng thèm quan phi sạc mớn đôi kia ba lôi chun mai nè mớn đôi mớn anh miên lôi đạch đôi ai nhớ nghe nhéมาเมินสมาคนี่มาเอาโตเอาโตสันก่อนเอาลุยดัดใช้นั่งโยอันจังบ้านอันนั่งนะลุยยังคอยมาสมัยนั่งลุยนั่งอะเอ้นะอะไรอะไรตะวันเออแต่กำลังเนื้อไทยอะซาคลีนะโกนนะจุดปอกก้มนี่จุดปอกโกนนั่งรอซีเมียนบางกาคาเวียกุ้งตะเจาะตะจมโดตะกอบปุ่งใจนะโกนนะรอไอ้เจ้าบ้านเนี่ยเปิดสปานลานเตะทมอไอ้พิลาก้มสกายโฮเฮียนะโกนนะบ้านบ้านไรเออตั้งจังใจเย็นบ้านซาน้องเตี้ยไหนมาเด้ไอ้ประหยัดตัวนะไม่ไม่ออกจากไอ้นั้นลอยยมมาเมินพระมาไอ้เหม็นน่ะไอ้ลอยมาไอ้จูนมาเมินเวียปีเมินพระมาไอ้บ้าบัดลอยแต่น่ะไอ้ไอ้เขาอาจชอบไปไอ้ถ้าชอบนั่งให้มาเนี่ยนี่นี่ลอยมาไอ้เมินพระนี่ลอยมาไอ้เมินบ้าน้ำจูนมาเมินจูนมาเมินอ่ะบ้าจังมันเตร่เลยบ้าเตร่พระทำไมไอ้พระตาจังก็ยังก็นี่ลอยยำจูนยำเลี้ยงสาวใหม่ตาอันจังปานอ่ะปีนังเตจังปานอ่ะดักเนี่ยเลิศจะไม่ตาอะไรแกก็ไม่ได้จะเทียนโน่ไม่จังปานกระดาษมาเมื่อขึ้นมันลอยมาไอ้เจ้าเมื่อไม่นุ่มอ่าได้โดนจะเทียนนะไม่จะล้อมนะโอ้จ้าลอยนั่งโยตัวเธอไปรอปากกีลุกฮะจ้าอีไงยังปานใส่อยู่มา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 โกนกี่จูนลงไปจบแน่ผักสลาเลยเอ้ยอย่าหนักมันนั่งบ่บู้ยังเต้นผักสลาไหมขยมไปติ้งอัดบ้านนะช่วยติ้งให้หมดแน่ติ้งผักปีเนี่ยอัดผักได้เอ้ยอัดตีป้องแน่แล้วป้องกระโจายยืนจะหนักจะหนักปั้นนั่งดอกไฮซอนมันอ่ะเดือดกูได้ยืนตึงวัดตึงวานี่แค่มันนะไอ้ผักครั้งยากแค่มันแต่วัดไอ้ใครมีนมาเขาแต่วัดไอ้วัดเก่งเอาไปสลอแต่วัดไอ้ไม่เก่งเอายื่นอ่ะอันนี้ต้องปลุกใครมาจานโอ้แน่แต่จะหนักปนังเฮ้ยกูแต่ตวัดตว่าก้นขยมขยมมันทำมาจีไม่ถือบาปขยมน่าดังเพื่อนรุ่งมานจวนเองปรับดันจับขยมมุดตึกมุดใจเลยชะมาหากขยมมุดตึกต้องหยุดตามจับขยมวิ่งกับวัดไปยังงอขมิ้นนี่มาเปียเอ็ดเวียนเจแผลยำหายยัยข้าเอาไม้เนี่ยมึงเงยมุดตักเต้มึงเงยสำอางครูนเต้แบบขมิ้นโดยสมัยเต้าจอมไหนในส่วนอ่อนมาตามอ่อนด้วยมาขโมยมายำเดียววัดบินเคยแต่วัดน่าไรจะน่ามาไงไอ้ปะบัวปะบัวปูเนี่ยตื้อดอกเมดอกไหนเออแม่นัดก้นใจที่ไอ้สาก้นใจแสดงเป็นมุกเป็นหมดได้ไอ้จังนัดก้นใจที่ไอ้น้องไอ้นั่นเรามาเจ้าทำไมเกิดขนมพูมได้โจจะน้ำจักเกิดโจฟองมือเออมากดตะวัดตะวัดไอ้มาบอกไอ้เนี่ยบอกเอาเวียนโจจับมุดตะมุดไอ้นั่งสัตว์ตาทเวมเปิลละอ้อจมพัวจมพัวปกเต้หุ่นไม่เตวีดอมไล่โกนตาทเวอกระปลิกปลุกเอายังอัดเต้สกามาเพียบปัง
ก้นสักแต่ตื้อต่างอ่ะนั่นนั่นเคยไต่สล้อจูนเอ้ยเต่าปัดเอามาบวกนั่งกระโดดหมีวิ่งอัดตื้อเตะอ่างอ่างงูจะนั่งละอ่อนนั่งไอ้ตัวไอ้ยังงูจะพลัดละบองไอ้เนี่ยมาฮีมาฮีอะใครเนี่ยน้องอ่านั่งยองคลายจะคลายตาจีดอ่อนเตะคือจะสำอางคลุนเต่าวัดเลยไอ้ยองรู้ตามอันใส่อันต่อยเต้ก็มาก้นใจมาเก้ก้นใจสารเนี่ยก้นมาได้อันหยุดได้สาบหรือไม่คลายจะถึงปุกจังอ่ะนอไอ้ที่ไอ้สัญญาเมื่อก่อนเมื่อเธอบ้านอ่ะไอ้อันเธอบ้านดานก็มาลัดเพลียมอันตักตักติดเนี่ยแล้วอมเชิญตัวแถวแถวนะบ้าคุณจะมาเรื่องปลายใจสมบัติจับเราไปช่วงซึ่งไม่ต่างกันแต่ไปตัวพังได้บ้างขอบคุณบ